అంటూ మై ఛానల్ ఫ్రెండ్స్ ఈరోజు అయితే జాయిన్ డీర్ బ్లేడ్ టారర్ సెకండ్ హ్యాండ్లో పెట్టడం జరిగింది. దీని కొంచెం ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మన ఛానల్కి అట్లా ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకుంటే పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. ముందుగా దీని లొకేషన్ చూసుకున్నట్లయితే ఫ్రెండ్స్ జగిత్యాల డిస్టిక్ బండి వచ్చే లోపల అయితే జగిత్యాలలో అయితే ఉండడం జరిగింది. అదేవిధంగా ఫ్రెండ్స్ దీనికి మోడల్ గట్లా చూసుకున్నట్లయితే 2011 ఈ బండి అయితే ఇప్పుడు 9 సంవత్సరాల వెనకమాల బండి వచ్చే లోపల అయితే. అదేవిధంగా ఫ్రెండ్స్ కస్టమర్ చెప్పిన ప్రైస్ గట్లా చూసుకున్నట్లయితే 6,50,000 దాకా చెప్తున్నారు. ఈ బండికి అయితే 6,50,000 దాకా చెప్తున్నారు. మొత్తం సెట్టి మొత్తం కలిపి ఫ్రెండ్స్ అంటే ట్రాక్టర్ అదేవిధంగా ఎదర బ్లేడ్ ఉంది కదా అదను వెనకమాల నాగలి ఈ 3 కలిపి అయితే 6,50,000 దాకా చెప్తున్నారు. అదైతే ఫిక్స్ అమౌంట్ అయితే కాదు ఫ్రెండ్స్. మీకు కస్టమర్ కూడా చెప్పాడు అదైతే ఫిక్స్ అమౌంట్ అయితే కాదు, మీకు తగ్గించే అవకాశం అయితే ఉంది. అదేవిధంగా ఫ్రెండ్స్ దీనికైతే 50% దాకా అయితే టైర్స్ అయితే ఉన్నాయి. ఈ బండికి అయితే వెనక టైర్ కానీ ముందు టైర్ కానీ 50% దాకా అయితే ఉండడం జరిగింది. అదేవిధంగా ఫ్రెండ్స్ ఈ బండికి అయితే ఏమాత్రం రిపేర్ అయితే లేదు. అదేవిధంగా ఈ బండి అయితే జగిత్యాల డిస్టిక్ అని చెప్పా కదా, అదేవిధంగా మీకు విలేజ్ ఎగ్జాక్ట్గా లొకేషన్ గట్లా కావాలంటే టైటిల్ మీద అయితే కస్టమర్ నెంబర్ ఇచ్చాను. అదేవిధంగా డిస్క్రిప్షన్లో కూడా అయితే కస్టమర్ నెంబర్ అయితే ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఒకసారి అయితే కాల్ చేసి అయితే ఇంకేమైనా ఇన్ఫర్మేషన్ కావాలంటే మొత్తం తెలుసుకోండి. అదేవిధంగా మన ఛానల్ గట్లా ఎవరైనా ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.